กราบสวัสดีพ่อๆ แม่ๆ พี่ๆ เอฟซี เด้อค่ะ คลิปนี้แม่เลไลจะพาพี่น้องมาเบิ่ง หลังจากที่เราผันตัวกลับคืนมาอยู่บ้าน เฮาใช้ชีวิตแบบใดค่ะ แม่เลไลกับพ่อถนอมศักดิ์ใช้ชีวิตแบบบ้านๆ เด้อพี่น้องค่ะ ทำงานทำการแบบบ้านๆ ปลูกหม่อนเลี้ยงไหมตามเศรษฐกิจแบบพอเพียง ตามโครงการพระราชดำริ พี่น้องเอ้ย หนูจะบอกได้เลยว่า มีความสุขหลายๆ บ่ต้องทำงานแข่งกับไผค่ะ บ่ต้องดิ้นรน บ่ต้องอิหยังมากมาย มีกินมีใช้ตามแบบฉบับเฮา ถ้าเราปรับตัวอยู่ได้ เฮาก็อยู่ได้พี่น้องค่ะ เบิ่งแหน่เปียงพ่อใหญ่ถนอมศักดิ์ ลาวมีความสุขหลายๆ ลาวบ่ต้องไปดิ้นรนในเมืองหลวงเมืองกรุง บ่ต้องไปสูดควัน บ่ต้องไปทำงานแข่งกับไผ บ่ต้องไปเป็นลูกจ้างลูกน้องผู้ใดพี่น้องเอ้ย ขอแค่เราขยันก็พอ อยู่กับท่งไฮ่ท่งนาเฮา ยามฝนตกฝนลง ได้ท่งไฮ่ท่งนา ได้อยู่ท่งอยู่ท่า ตกปูตกปลา หาปูหาปลากินตามแบบฉบับบ้านๆ เฮาเด้อพี่น้องค่ะ พ่อใหญ่ถนอมศักดิ์ลาวมักมัก ลาวบอกว่า "ยาย เจ้าน่าสิพาข้อยมาอยู่บ้านแต่โดนแล้วเนาะ" พะนะ อันนี้ก็เป็น มันถึงเวลาของมันเนาะค่ะ เขาจะเรียกว่าพอถึงเวลาของเขา เราจะได้วนเวียนกลับคืนมาอยู่บ้าน อันนี้เป็นเรื่องจริงเด้อพี่น้องเด้อ แม่เลไลกับพ่อถนอมศักดิ์บึนอยู่ตั้งบักหลายปี กว่าสิได้มาฮอดนี่ กว่าสิมาอยู่จุดๆ นี้ได้ ถึงเวลาเฮ็ดขนมหวาน เฮาก็เฮ็ดขนมหวานเด้อค่ะ มีบุญมีทานเพิ่นก็พาเฮ็ดขนม บ้านแม่เลไลเฮ็ดขนมบักตาลเด้อพี่น้องเด้อ บักตาล อันนี้ต้องขอโทษขออภัยผู้ที่เพิ่นบ่คิดหยังหลายเด้อค่ะ ใช้มือเลยเด้อค่ะพี่น้องค่ะ สำหรับการคั้นบักตาล ยั่วยั่วเอาเลยค่ะ ลูกตาลนี้มาจากลูกตาลสดๆ เด้อพี่น้องค่ะ มันสุกแล้วมันตกจากต้นลงมา เฮาไปเก็บเอา มาคั้นเอาแต่เนื้อมัน คั้นเอาแต่เนื้อมันแล้วเฮามาตอง ตองดีๆ ดีๆ เฮาก็เอามาเฮ็ดส่วนผสมกับแป้งค่ะ จะบอกได้เลยว่าหอมหอมเด้อ หอมพร้อม หวานพร้อม เติมน้ำตาลเข้าไป ได้คั้นได้แล้ว ผสมคั้นเรียบร้อยแล้วพี่น้องค่ะ เฮาก็เอาใส่ค่ะ ใส่หยังแล้วก็ห่อให้มันเป็นหน่วย เป็นขนม น่ากินมากๆ อันนี้สำหรับการเฮ็ดชีวิตของแม่เลไล มันมีความสุขหลายๆ เด้อพี่น้องค่ะ สามีก็นั่งเฝ้าเฮ็ดขนมไปนำ อันนี้หนูจะเรียกตรงนี้ว่าความสุข ถึงผู้ใดสิบ่ทันได้อยู่ในจุดๆ นี้ก็ซ่าง แม่เลไลกลับมาอยู่บ้าน หนูจะบอกได้เลยพี่น้องค่ะ ความสุขที่บ่ต้องปรุงแต่ง ความสุขที่อยู่ในใจเรา ห่อเสร็จแล้ว เห็นบ่ เฮาก็ได้เอามานึ่งค่ะ ทำการเริ่มนึ่ง นึ่งกิน พี่น้องคะ จะบอกได้เลยว่าหอมหอมเด้ ครั้งแรกกับการห่อขนมพี่น้องคะ อาจจะบ่สวยบ่งามเด้อ แต่ว่าเฮ็ดด้วยใจรักค่ะ ออกมาแบบใดก็ซ่าง แต่ว่าอร่อยคือเก่า พี่น้องคะ นึ่งอยู่เฮือนลูกไผ่หอมฮอดเฮือนย่าพู้นเด้อ ว่าสิว่าติ เรื่องจริงเด้อค่ะ เรื่องจริงค่ะ หอมหวยๆ เป็นตาแซ่บคือหยังนี่พี่น้อง ผู้ใดที่ได้มาอยู่สัมผัสจุดๆ นี้สิฮู้เลยล่ะค่ะ ว่ามันอร่อยจริงๆ แล้วก็มันมีความสุข สุขที่ไม่ต้องปรุงแต่ง เริ่มนึ่งค่ะ เริ่มนึ่งแล้วอีกจักหน่อยก็สุกพี่น้องคะ จักชั่วโมงหนึ่ง หอมหวยๆ เห็นบ่ น่ากิน น่ากินค่ะ นี่ล่ะค่ะ คือเสน่ห์ของอีสานบ้านเรา ว้าว เรียบร้อยแล้วค่ะพี่น้องค่ะ ขนมบักตาลบ้านเฮา อู้ น้ำใหญ่สุดๆ ที่เฮ็ดเบิดมื้อเบิดค่ำ แซ่บๆ เด้อค่ะ เดี๋ยวสิพามาซิม เอา พ่อใหญ่ถนอมศักดิ์ซิมมึง ฮ้อนแท้ไง ฮ้อนล่ะ คนว่ากินพร้อมฮ้อนย้อนพร้อมเมามันจั่งแซ่บพะนะ แม่นติ แม่นค่ะ ถ้าบ่เมาก็บ่ได้ย้อนเนาะ แม่นค่ะ นี่ กินก่อนถ้าเจ้าเฒ่า ข้อยคือสิกินบ่ทันได้ดอก แซ่บบ่